นน น้องเนาก็เป่งซอมาฮ้อง ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอ ต๊องฟ้ามืดบด ฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างผาสามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเทิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยา ภูซาง เจียงคำ เจียงม่วน เมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปิ๊กว่ายคืนมา ภัยธรรมชาติน่ากั๋วแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงกลางปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมาขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นนะหนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ ในเจ๊าวันนี้ เจ๊าวันตี้ 30 เดือนสิงหา ศักราชพระพุทธา ได้ 2561 พระวัสสา ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ว่าไปแล้วนึกไปแล้วมันจะแม่นกำแม่นนี่ หึ วันตี้ 30 นี่ ก็ว่าวันตี้ 31 อย่าก๋านลืมวันลืมคืน แต่วันตี้ 31 นะ เออ นี่ นี่ ตะวาก็ผิดไปนี่ เออ ลืมวันลืมคืน วันนี้วันตี้หยังฮะอีลูก หึ ศรัทธาญาติโยมหลายท่านหลายคนก็คงจะนอนอุตุอยู่นะ หึ เพราะว่าตื่นเจ๊ามา เปิดวิทยุ โอ้ จับใส่ท่านอาจารย์สมชาติพอดีวันนี้ว่ะ จะใดมาก่อนนะ นึกว่าเป๋นวันอาทิตย์ อันนี้เป๋นวันเสาร์ จะใดมาก่อนนะ วันเสาร์ปกติใผศรัทธานะ ตุ๊ลุงยองกับใผนี่ ตี 3 เถิงตี 5 นะ วันนี้มาแตนแหมเมาะเน่อ แตนครูบาอาจ๋ารย์น้องเจเจ โทรหาตะวาละ ตะวาเมื่อแลงเนาะ ขณะตี้จัดรายก๋านตี้ลำปางอยู่ เจเจโทรเข้ามา โทรเข้ามาว่ามีหยังจ๊ะ เจเจนี่ เจเจก็อันพอดีใจ๊โทรศัพท์เครื่องตี้เจเจโทรเข้านี่จัดรายก๋านอยู่ ก็เลยอันโทรไปหาสามเณรลักษณ์เนาะ สามเณรลักษณ์ว่า โอ้ เจจะนิมนต์ต้านอาจ๋ารย์จัดรายก๋าน 3 โมงเถิง 5 โมงว่ะ ถ้าลำปาง 3 โมงก็บ่าย 3 เถิง 15 นาฬิกาเถิง 17 นาฬิกาศรัทธา โอ้ อัน 15 เถิง 17 เนาะ เออ บ่ใจ้ครับ ตี 3 ว่ะ ตี 3 เถิงตี 5 ก่อนอั้นก็ เออ ถ้าบ่ทวนกำถามก็ อาตมาก็จะไปแฮ่จัดนี่ 15 เถิง 17 ว่าก็ บ่าย 3 เถิง 5 โมงอะเนาะ อันนี้เป๋นว่าตี 3 เถิงตี 5 ศรัทธา เออ บ่ได้หลับเจ๊าแหมแล้ว เออ บ่ได้หลับเดิ็กแหมแล้ว หลับเจ๊าแหมละเนาะ ก็นอนตั้งแต่ เออ ว่าจะนอน มางานศพเรียบร้อยแล้ว วันนี้มาจัดรายก๋านตี้วัดทุ่งโป่งเนาะศรัทธา ตะคืนสัตตาหะ วันนี้สัตตาหะมานอนตี้นี่นึ่งคืน เพราะมีงานศพเนาะ ของคนตี้ฮู้จักใกล้ชิด เกยจ้วยก๋านจ้วยงานกั๋นนะ เปิ้นเสียชีวิตไปวัย 68 ปี๋ อายุบ่นักหนาเต้าใดเตื้อนะ แต่เสียชีวิตไปโดยโรคภัยโรคร้ายตี้เกิดขึ้นในตั๋วเปิ้น โรคมะเร็ง ก็ได้มาร่วมงานศพแสดงความเสียใจ๋กับครอบครัวของโยมเปิ้น คุณบุญธรรม ล่ำสูง แล้วงานศพฟังสวดฟังหยังแล้ว 2-3 ทุ่มป๋ายศรัทธา กลับมากุฏินะ เตรียมครอบเตรียมครัว ตั้งเครื่อง ตั้งโน้ตบุ๊ก ตั้งคอมพิวเตอร์ เพื่อจะออกรายก๋านวันเนี้ยนะ ก่ำลังตั้งเครื่องตั้งหยัง โอ้ ญาติโยมมาหาอึดๆ โยมแม่เป๋นเก๊าเป๋นประธานนะ ปาลูกหลานมาหาอี่แม่ อี่แม่มาท้าต้านอยู่วัดนี้วะ อัน ตะกี้อี่น้องเอาอันไลฟ์สดมาหื้อผ่อ เฮ้อ ตุ๊อยู่บ้านปู๊น อี่หนู อี่แม่มาวัดแพร่ นึกว่าตุ๊จะขึ้นมาตังโต่งเวะ ว่าตังอันถนนแหมเส้น ความปะกั๋น เออ เป๋นว่ามาอยู่บ้านปู๊นจักล็อกนี่เนาะ ไปจัดรายก๋าน ไปจัดรายก๋านตี้บ้านก็ว่าไฟดับปิ้งนี่ บ่อยู่สักคนนี่ เออ ก็มาเพ่ ก็มาท้าเพ่ อี่หล่า นั่งอู้กั๋น แม่ย่ามาหา น้องสาว น้องเขย แล้วก็ญาติโยมเนาะ โยมป้อเทียน โยมแม่แสง โยมป้อเทียน โยมแม่แสงรักเพื่อน ซึ่งอยู่ปู๊นนะ บ้านแม่กะนะ ติดกับบ้าน แถวบ้านขุนอ่อน ศรัทธา แม่กะ ขุนอ่อน ขุนอ่อนนี่ฝั่งดอยสะเก็ดอะ อยู่ป่าแม่กะ เกยได้ไปแอ่วหาเปิ้นครั้งนึ่งเนาะ โอ้ เปิ้นอันไปนอนตี้ตูบเปิ้นคืนนึ่ง เปิ้นมีตูบมีบ้านอยู่บ้านป่า บ้านแม่กะหั้นน่ะ ไปนอนอยู่ตวยเปิ้นคืน โอ้ อันเปิ้นเอาป๋าทู ป๋าทูมันมาสู่ โอ้ เป๋นหยังมาลำล้ำเหลือ เออ จั่งหั้นมาปะเปิ้นตี้ไหน เปิ้นจะ แม่ไปป่าเมี่ยงบ่ได้ ก่ำลังจะขึ้นไป ซื้อป๋าทูมันฝากกำสองสามตั๋ว สองสามตั๋วฝากเปิ้นหลายครั้งแล้วศรัทธา นึกเถิงต๋อนตี้ไปแอ่วหาเปิ้น ป๋ากับข้าวกับป๋าหายากนะ เปิ้นเอาอันป๋าทูมันมาสู่นะ จ๋ำได้นะ ก็เลยอันทุกครั้งนะ เอาป๋าทูมันฝากเปิ้นนะ วันนี้ได้ข่าวว่าเปิ้นจะกลับ เปิ้นจะลักซื้อป๋าทูมันไว้แหมกำ เออ เปิ้นมาแอ่วหานี่ แม่เทียน เออ ป้อเทียนกับแม่แสง เปิ้นว่า โอ้ อยู่ปู๊นนี่ฟังรายก๋านคลื่นสีขาวตลอดนะอาจ๋ารย์ ฟังจากของวัดฝายหินว่า เออ ได้ยินตลอด ต้านอาจ๋ารย์จัดรายก๋าน บางเตื้อก็ผ่อตังอันเฟซบุ๊กหันหมดอะ เออ ปูกระเบื้องป๊อกป๊อก วัก วัก อีหละ ป้อแสงแม่เทียน เออ ก็มีก๋ำลังใจ๋ อู้กั๋นไปอู้กั๋นมา โอ้ ผ่อเวลาเดิ็กแล้วก็เลยว่า อันวันพูกเจ๊าจะจัดรายก๋านตี 3 เถิงตี 5 เน่อ จะขอพักผ่อนก่อนเองนะ ก็เลยหื้อเปิ้นกลับไปก่อน บ้านเฮาก็ว่าไล่กลับอะเนาะ แต่ถ้ามาหนัวอู้กั๋นหั้น เดี๋ยวอู้เรื่องนั้นเรื่องนี้ มันก็จะยาวไปนะ ก็จะบ่ได้พักผ่อน พักผ่อน เวลาพักผ่อนอันวันตี้จะจัดรายก๋านนี้ มันเป๋นใดบ่ฮู้ ศรัทธาญาติโยม ตั้งนาฬิกาปลุกไว้แล้วก็บอกจิตตั๋วเก่าว่า บ่ต้องห่วง เถิงเวลานาฬิกามันตึงปลุกเองนะ โอ้ อันนี้อะหยัง นอน 22 นาฬิกา 23 นาฬิกาตื้อละ เออ ผ่อยังบ่เถิงเวลาเตื้อ งีบไปแหม โอ้ สักจ๋ำลำก็ตื่นแหมมะ เออ น่ะ มันตื่น มันห่วงเนาะ ห่วงจะจัดรายก๋านเนี่ย ห่วงจะมานั่งอู้กับศรัทธานี่กะนี่ เอ้า ปะกั๋นแล้ว ปากั๋นไหว้พระสวดมนต์กั๋นเนาะ วันนี้บ่พั่งบ่ฮีบ 2 ชั่วโมงนะ ไหว้พระพร้อมกั๋น กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภ ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย ไหว้พระสวดมนต์ตวยกั๋นเรียบร้อยแล้วนะ ถ้าเป๋นนักมวยก็คือก่อนจะขึ้นชกมวยนะ เปิ้นก็ไหว้ครู ไหว้ครู น้อมเอาคุณครูมาใส่กระหม่อมจอมขวัญ แล้วก็ขึ้นชก ขึ้นต่อย ขึ้นตี๋นะ เฮาตังหลายก่อนตี้จะอาบน้ำฟังธรรมก็สมควรตี้จะมีก๋านไหว้พระสวดมนต์ทุกครั้ง ทำกิจกรรมสำคัญทุกครั้งนะ ในฐานะจาวพุทธนะ ระลึกเถิงคุณพระพุทธ พระธรรม พระสังฆเจ้า จะได้ทำอย่างถูกเบาถูกแบบถูกต้องนะ ระลึกเถิงคุณของพระองค์ ปฏิบัติต๋ามตี้พระองค์ทำนะ โดยหลักก๋านตี้พระองค์ได้วางกฎ วางเก๋ณฑ์ วางแบบแผนระเบียบเอาไว้ ศรัทธาญาติโยมตังหลาย เฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน หลายท่านก็นอนฟังสบายสบายนะ บ่ต้องลุกเตื้อเน่อ เจ๊าอยู่ คนเฒ่าคนแก่ นอนไปเต๊อะ ฟังไปเต๊อะ เฮาอยู่กับบ้านกับจองเฮา ฟังธรรม เฮาฟังอย่างใด อยู่ในอิริยาบถอย่างใด ก็อยู่ในอิริยาบถนั้น บางพ่องนี่ โอ้ อันเล่าหื้อฟังว่า โอ้ ถ้าได้ยินดอกบัวแล้วอี่แม่นี่ตื่นนะ นะ เออ ตื่นมากำเอาวิทยุมาแนบไว้กับอกอี้ล่ะ แนบไว้กับอกนะ ตุ๊ลูกแม่มาแล้ว ฟัง ตั้งใจ๋ฟังว่าอั้น ก็บ่ต้องเถิงขนาดนั้นเน่อ ยกเว้นบางคนอันนั้นเนาะ เออ เปิ้นอัน เปิ้นอย่างใดบ่ฮู้เนาะ จิตใจ๋เปิ้น เปิ้นว่า โอ้ ได้ยินเสียงแล้วมันตึงวอนอี้นะ วอนวอนอี้ล่ะ เสียงมัน เสียง คือถ้าเปิ้นติดศิลปินน่ะเนาะ อย่างเปิ้นติดอันศิลปินนี่นะ ถ้าได้ฟังเสียงเปิ้นก็ชื่นใจ๋ ของอย่างตี้เป๋นของเปิ้นนี่ เออ เอามาใก้เนื้อใก้ตั๋ว เอามาเก็บ เอามาสะสมไว้ อันนี้ก็ถ้าจะเหมือนกั๋นนะ โยมอุ๊ยหม่อนนะ แม่อุ๊ยหม่อนท่านนึ่งนะ แม่จันสม แสนสมบัตินี่ลอ อยู่บ้านโป่งแสนทองนะ แต่เจ๊าไปบิณฑบาต ตะวาไปบิณฑบาตตี้บ้านเปิ้น ถ้าตุ๊ลูกออกแล้ว อี่แม่จะเอาอันวิทยุมากอดไว้อี้ลอ เออ จะผิดก่อหาอี้ลอ โห ไปผิดหยัง กอดวิทยุอะ ถ้ากอดตุ๊เจ้านี่เสร็จเลย ผิด กอดวิทยุบ่เป๋นหยังอี้นะ เออ เอามาไว้ใก้ๆ อี้นะ อายุนักละศรัทธา 91 ปี๋นะ หูก็อาจจะบ่ค่อยได้ยินถี่ยินดีเต้าใด โอ้ อารมณ์ดี จิตใจ๋ดีงาม ลูกเต้า ลูกเต้าเป๋นครูบาอาจ๋ารย์หยังนะ ก็ทำบุญอยู่เรื่อยๆ อยู่เป๋นประจ๋ำ อันเล็กๆ น้อยๆ แกทำแล้วแกมีความสุข มีงานตี้วัดบรรพตสถิตหื้อเขาไปส่งครับได้นะ ถ้าไปแล้วก็มาทีหลังเขาปู๊นน่ะนะ ถ้าเขาจะปามาก็ฮบอยู่นี่ บ่ได้ฮบกลับนะ ไปแล้วก็ฮบอยู่ฮบนี่หั้น อุ๊ยหม่อนนะ นี่แฟนรายก๋าน แฟนตั๋วจริง แฟนตั๋วจริง อายุนักกั๋นตึงนั้นน่ะ ใผตี้ฟังรายก๋านของอาตมาภาพน้อยๆ นี่ก็เทียบเปอร์เซ็นต์แล้วก็สักเปอร์เซ็นต์นะกะ 40 ป๋าย 50 60 นี่นะ หมู่นั้นนี่ ล้ำปู้นละ 70 ป๋าย 80 90 นะ 90 ป๋าย ใก้จะ 100 ก็ยังมีฟังอยู่ ก็ดีใจ๋เนาะ ตี้จัดรายก๋านแล้ว ศรัทธาญาติโยมตี้ติดต๋าม เปิ้นหื้อความเมตต๋าคุณนา เอ็นดูอาตมาภาพ หันเป๋นลูกเป๋นเต้า ตุ๊ลูกตุ๊เต้า ฟังกั๋นไป อาตมานี่บ่ได้สมมุติต๋นเป๋นครูบาอาจ๋ารย์นะ ศรัทธา เวลาอู้กับครูลูก กับญาติโยมตังหลาย คนเฒ่าคนแก่ก็ฮ้องตั๋วเก่าว่าตุ๊ลูกนะ บ่อยากจะใจ๊กำว่าอันอาจ๋ารย์นะ อยากจะใจ๊อย่างเอี้ยนะ ง่ายๆ สบายๆ เฮาบ่ถือว่า บ่ได้ถือตั๋วเก่าว่าเป๋นคนเก่ง คนดี คนเด่นอะหยัง บ่ใจ้เถิงกับเป๋นครูบาอาจ๋ารย์ตี้จะสอนอรรถสอนธรรมตี้ลึกซึ้งหยัง เพียงแต่มีโอกาสอู้สิ่งตี้ดีต่างๆ ในก๋านจัดรายก๋านนะ ทั่วไป ถ้าภาษาธรรมเปิ้นก็ว่าอู้ระดับศีลธรรม บ่ได้อู้เรื่องของปรมัตถธรรมอะหยัง ปรมัตถธรรมนั้น คนตี้จะอู้ได้ อู้ดี อู้เป๋นหลักเป๋นฐานได้นั้น ก็ต้องเป๋นคนตี้ปฏิบัติเคร่งครัดกับตั๋วเก่า และมีประสบก๋ารณ์ตรง หรือว่ามีก๋านวินิจฉัยสอบสวนดีแล้ว เถิงเอามาเตสน์เอามาสอนนะ ถ้ามาเตสน์มาสอนผิดเบาผิดแบบ ก็จะทำหื้อพระธรรมวินัยของพระพุทธเจ้าผิดเพี้ยนไป มีความฮู้เต้าใดนะ ศรัทธาก็ควรจะยืนอยู่ในจุดตี้เฮามีความฮู้ อาตมาก็ประมาณเนี้ยนะ ประมาณเรื่องของศีลธรรม เรื่องความฮักป้อฮักแม่ เรื่องของความกตัญญูนี่แหละนะ แล้วก็เรื่องของเหตุก๋ารณ์ทั่วไป ความเมตต๋าอารีตี้คนเฮาควรจะมีต่อกั๋น ก๋านตี้จะทำหื้อคนเป๋นคนดีนะ ก๋านตี้จะบ่ต้องตุ๊กข์นักไปกว่านี้นะ ทำอย่างใดนะ ก็คือก๋านดูแลเรื่องระดับศีลธรรมเนี่ยนะ ศีลห้า ธรรมห้า ศีลห้า ธรรมห้า ก๋านปฏิบัติในเบื้องต้นของเฮาตังหลาย แฟนรายก๋านก็เป๋นคนเฒ่าคนแก่เป๋นส่วนใหญ่ ก็ส่วนใหญ่ก็จะใจ๊กำว่าตุ๊ลูกนะ กับอี่ป้ออี่แม่ตังหลาย ถ้าหนุ่มกว่าอาตมาก็จะฮ้องตั๋วเก่าว่าตุ๊ปี้นะ ฮ้องตุ๊ปี้ หลายคนก็ชินละ เขาก็บ่ได้ฮ้องครูบาอาจ๋ารย์ ต้านอาจ๋ารย์ ต้านพระครู ต้านอาจ๋ารย์มหา อี้เนี่ยเขาบ่ใค่ฮ้อง เถิงวันนี้ส่วนใหญ่ถ้าเป๋นหนุ่มอยู่เขาก็ฮ้องตุ๊ปี้นะ หลายคนนะ มีน้องสาวอยู่หลายละนี่ โยมแม่นงเนี่ย หลายคนว่าโยมแม่นงนี่เปิ้นพอดีเปิ้นอ่อนกว่าอาตมา ก็ฮ้องว่าโยมน้องเนี่ย โยมน้องเนี่ยแม่นงตี้อันเวียงป่าเป้าปู้นนะ เจ้าของสถานีวิทยุ โยมน้องหลายนี่ ศรัทธา โยมน้องพันนิตาก็มีน้องเป๋นน้องสาว บุญธิลาโยธาก็โยมน้อง น้องสมจิตนี่ก็โยมน้องนะ น้องอรพิน ลามบุตรก็โยมน้อง อันนี้หนุ่มอยู่เปิ้นฟังกั๋นเนาะ โยมน้องนงลักษณ์นะ อยู่บ้านปู๊น อยู่อันบ้านใหม่ดอนไฟ ถ้าหนุ่มกว่าน้อยกว่าก็โยมน้อง ถ้าอายุนักกว่าปี๋ 2 ปี๋ก็โยมปี้ไป บางพ่องก็ฮ้องตวยลูกตวยหลาน เปิ้นฮ้องเปิ้นว่าโยมแม่นะ ฮ้องตวยลูกตวยหลานเปิ้นก็เนี่ย เป๋นภาษาง่ายๆ เป๋นกำอู้ง่ายๆ เป๋นกำเมืองบ้านเฮา ศรัทธาเนาะ อี่ป้ออี่แม่นี่มันติดปาก หลายคนก็ว่า โอ้ ต้านอาจ๋ารย์ ฟังอาจ๋ารย์อู้แล้วมันม่วนนะ ม่วนอย่างใด ชอบหยังอ่ะ ชอบอี่ป้ออี่แม่อี้ลอ บ่ได้ยินมาเมินอี้นะ เออ ชอบกำว่าอี่ป้ออี่แม่ บ่ค่อยได้ยิน คนตังหลาย พระสงฆ์องค์สังฆเจ้าตังหลายเปิ้นก็อาจจะบ่ได้อู้ในทำนองนี้นะ อาตมาก็ประมาณเนี้ยนะ สื่อสารกับศรัทธาญาติโยม อี่ป้ออี่แม่ อายุนักก็ฮ้องเป๋นป้อเป๋นแม่ อายุน้อยกว่าก็ฮ้องเป๋นน้องเป๋นนุ่งไป ศรัทธา เหมือนกับเป๋นคนในครอบครัว เฮาอู้จ๋ากั๋นตี้นี่ นั่งอู้คนเดียวในห้องส่ง ในสถานตี้ใดตี้นึ่ง แต่ก็นึกเถิงใบหน้าของศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้เกยได้ไปแอ่วไปแวะไปแหว่ไปหากั๋น ปี้น้องจอมตอง ปี้น้องตางดอยหล่อ ปี้น้องตางเมืองฝางนี่ เวลานึกเวลาอู้อย่างนี้ มันนึกเถิงภาพ หันภาพตี้เฮาเกยไปทำกิจกรรมกั๋น นึกหน้าศรัทธาญาติโยมไปตวยก็อู้ไปตวยนะ อู้ไปตวย อู้ ก็คือได้จินตนาก๋ารว่ามีคนฟังเป๋นหมื่นเป๋นแสนนะ ถ้าบ่ตื่นมาจัดรายก๋าน ถ้าจัดรายก๋านบ่ดีนี่ เออ คนตี้ฟังอยู่ก็จะผิดหวังอีกอะ บอกตั๋วเก่าอย่างนี้นะ เวลาครูบาอาจ๋ารย์เปิ้นตั๊กมา โอ้ อันว่างก็จัดรายก๋านแตนกำลอ บ่เกยมีตี้จะบอกครูบาอาจ๋ารย์ว่าบ่ว่าง ศรัทธา ว่างบ่ว่างก็จ้างเต๊อะเนาะ เปิ้นโทรมาบอก แสดงว่าเปิ้นหื้อเกียรติ เปิ้นหันความสำคัญ ก็ฮับทุกครั้งไป บางทีเยียะก๋านอยู่ป๊อกๆ โอ้ ศรัทธา ก่อนจะเข้ารายก๋าน 5 นาที ครูบาอาจ๋ารย์โทรมา เออ อันวันนี้เข้ารายก๋านแตนกำเน่อ ผ่อเวลาแหม 5 นาที ชัวร์ของ บางเตื้อปูนแข็งขำคุนะ โอ้ เยียะหยังอาจ๋ารย์ปูนแข็งขำคุ ก็ปูกระเบื้องกาเยียะหยังกาตี้กุฏิตี้พักเนาะ โอ้ ไปเยียะหยังเปิ้นเริ่มเปิ้นเหลือกุฏินั่นน่ะ เอ้นะ หลายคนอาจจะกึ๊ดอย่าง บ่ได้ทำเปื้อตั๋วเก่า อี่ป้ออี่แม่ อยู่ตี้ไหนพัฒนาตี้หั้น พัฒนาตี้อยู่หั้น เปื้อจะหื้อคนตังหลาย ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ถ้าเปิ้นไปตี้หั้น ต้องก๋านพักเป๋นหมู่เป๋นคณะนะ มีห้องน้ำห้องท่า มีห้องครัว มีตี้กิ๋นตี้อยู่ มีศาลาสวดมนต์นี่ เปิ้นสามารถไปพักตี้กุฏิตี้อาตมาอยู่ต๋อนนี้ กุฏิสิริธรรมวิพัฒน์ได้เลย ทำไว้เผื่อเปิ้น บ่ได้ทำไว้หื้อตั๋วเก่า ของตั๋วเก่านี่ โอ้ ยังอยู่ในหัวนี่อยู่ ยังบ่ออกมาเตื้อ เป๋นกุฏิหลังน้อยๆ อยู่ในป่านะ ปูฟากเหียนะ ศรัทธา ปูฟากเหีย ผนังเป๋นฟากเป๋นนี่เหีย ปอละนะ บ่ได้ต้องก๋านหยังนัก อยากจะอยู่แบบสมถะนะ หลังคาก็จะมุงสังกะสีเก่าๆ เหียปอแล้วนะ บ่ต้องก๋านหยังนักกว่านั้น สำหรับตั๋วเก่านี่ปอ เพียงพอกับสิ่งตี้ง่ายๆ สบายสะดวกปอละ แต่กับคนอื่น กับศรัทธาญาติโยม กับครูบาอาจ๋ารย์ ก็อยากจะหื้อเปิ้นมีความสะดวก เวลาไปวัดไปวา จะไปปฏิบัติธรรมก็ โอ้ ตี้รองรับ ตี้ต้อนรับมีเพียบพร้อม เปิ้นก็จะได้สบายอกสบายใจ๋ พัฒนาตี้อยู่หั้นนี่ก็ใจ๊เวลาเนาะ ใจ๊เวลาพอสมควร ตั้งแต่พรรษาก่อนตี้มาก็ได้เปลี่ยนหลังคงหลังคา ต๋ามโครงสร้างอย่างต่างๆ ขยับทำมาเรื่อยๆ มีสตางค์น้อย ศรัทธาบ่ค่อยมีกิจนิมนต์ ก็ได้จากศรัทธาญาติโยมไปหั้นไปนี่ เปิ้นหอม เปิ้นใส่ย่ามใส่ถุงหื้อ ก็เอามาซื้อปูน ซื้อเหล็ก ซื้อทราย ซื้อหิน ซื้อกระเบื้อง บางทีศรัทธาก็จ้วยมาพ่อง ก็ได้มาทำอย่างไปเรื่อยๆ นะ ทำไปทุกวัน บ่ได้ว่างสักวัน ป๊อกๆ ไป ต๋อนนี้ก็เสร็จไปถือว่า 40-50% ละศรัทธา แล้วก็ยังแหมหลายเปอร์เซ็นต์อยู่ 40-50 ก็ยังแหม 50 อะเนาะ กว่าจะแล้วเสร็จกุฏิหลังนั้นก็จะได้ไปแป๋งกุฏิน้อยของตั๋วเก่าเสียที แล้วพรรษานี้ก็น่าจะเสร็จไปนักเนาะ ก็ขอบคุณเนาะกับศรัทธา บรรดาศรัทธาสาธุชน คนดีตังหลายตี้จ้วยเหลือสนับสนุนเป๋นปูนเป๋นทรายเป๋นกระเบื้องมา ยังบ่ครบอะนะ สำหรับกระเบื้องก็ยังแหมประมาณ 100 กว่ากล่อง ยังมีเจ้าภาพ แต่ก็ทำไปเรื่อยๆ เนาะ มีเจ้าภาพก็ไปซื้อเอากำ 10 กล่อง พอจะสู้ไหว ก็ซื้อมาสัก 10 กล่องก็ทำไป ขยายพื้นที่ไป ว่าไปอย่างอั้น คนเฮาถ้าเกิดมา ถ้าเฮามีจิตสาธารณะนะ อยู่ไหนก็มีความสุขศรัทธา จิตสาธารณะก็คือจิตตี้สร้างประโยชน์เพื่อคนอื่น เพื่อสังคม เพื่อส่วนรวม เปิ้นเรียกว่าจิตสาธารณะ จิตสาธารณะ จิตของพระโพธิสัตว์นะ มีปัญหา มีอะหยังของคนอื่นก็เข้าไปจ้วยเหลือเตื้อเติม เป๋นสะพานบุญหื้อเปิ้นได้มีโอกาสทำบุญสุนทรทาน อันนี้เรียกว่าจิตสาธารณะนะ ต๋อนนี้ก็มีปี้น้องตี้ประสบภัยน้ำท่วม ครูบาอาจ๋ารย์ของหมู่เฮาตังหลาย ต้านพระครูอภิวัฒน์ หลวงปู่ดอย พระครูปฏิภาณธรรมทิน ผอ.คลื่น ต้านในคลื่นสีขาวของเฮา ก็นัดหมายชักชวนกั๋นเพื่อจะไปจ้วยเหลือน้ำท่วมตี้อำเภอเทิง จังหวัดเจียงฮาย อำเภอขุนตาล จังหวัดเจียงฮาย ในนามครอบครัวคลื่นสีขาว ในวันตี้ 6 ตี้จะเถิงนี้ ก็บำเพ็ญตนเป๋นผู้มีจิตสาธารณะนะ ครอบครัวของเฮา ครอบครัวคลื่นสีขาว เฮาอยู่กั๋นทุกตี้ทุกแห่ง ทุกหนทุกแห่ง อำเภอตี้เอ่ยเถิง ตี้กล่าวเถิงนี้ ก็ฟังรายก๋านของเฮาอยู่ ของครูบาอาจ๋ารย์อยู่ ก็เฮาเถิงจะบ่ฟังก็แล้วแต่ เฮาก็สมควรตี้จะไปจ้วยกั๋น โดยจิตสาธารณะ โดยจิตอันเป๋นบุญเป๋นกุศล อย่างตี้พุทธองค์ได้ทรงนำปฏิบัตินะ พระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์แต่อดีตก่อนก๋าลเก่า เปิ้นก็ปาเยียะปาทำแบบนี้ เกิดภัยพิบัติ เกิดความลำบาก ทุกข์ ความตุ๊กข์เกิดขึ้นตี้ไหนของคนตังหลายก็เข้าไปจ้วยนะ บางครั้งบางทีก๋านไปจ้วยเหลือเปื้อน ปี้น้อง เปื้อนมนุษย์เนี่ย อาจจะได้พุทธศาสนิกชนเพิ่มขึ้นแหมนะ บางเตื้อเปิ้นถือศาสนาอื่น หรือว่าบ่ได้ถือสักศาสนา ถ้าเฮาไปจ้วยเปิ้นหันในน้ำจิตน้ำใจ๋ โอ้ เข้ามาศึกษาน้ำธรรมกำสอนของพระพุทธเจ้า เพราะหันว่าเฮาเป๋นลูกศิษย์ตถาคตะพระพุทธเจ้า เปิ้นก็เอาแบบอย่างถือต๋ามเนี่ย อันนี้ก็เกิดบุญเกิดกุศลหลายอย่างศรัทธา ในภพนี้ในจาตินี้เฮาได้สร้างบุญไว้ ภพหน้าจาติหน้าก็บ่ต้องห่วงละ คนตี้มีจิตสาธารณะ จิตเป๋นบุญเป๋นกุศล สวรรค์เป๋นเบื้องหน้า สวรรค์เป๋นตี้ไปตังนั้นเนาะ ผ่อเวลาแล้วนะ ตี 3 48 นาที จะปั๋นเวลาหื้อศรัทธาได้โทรเข้ามาในเบรกแรก ในชั่วโมงแรกสักเล็กน้อยเนาะศรัทธา อยู่ตี้ไหนตังใดโทรมาได้เลยเนาะ เอา 0808844173 0808844173 โทรมาได้เลย อยู่ตี้ไหนตังใดก็เรียนเจิญเจริญปอน ได้โทรเข้ามา โดยเฉพาะพื้นที่ประสบภัยน้ำท่วมเนาะ จังหวัดน่าน อี่ป้อตื่นแล้วยัง ป้อหนานประเสริฐ นาน้อย ป้อหนานอนันต์ อำเภอเวียงสานะ โยมแม่บ้านนาเหลียงนะ ป้อน้อยสมเพชรนี่ ปี้น้องตี้ฟังจากสีคำเรดิโอ จากตางเมืองน่าน ตื่นแล้วยัง ตื่นแล้วทักทายกั๋นมา แจ้งผลก๋านฮับฟังมาจิม แหม 2-3 วันเนาะ ตั้งวันตี้ 1 นี้ก็จะเปิดโอกาสหื้อครูบาอาจ๋ารย์ตางเมืองน่านเข้ามา เข้ารายก๋านตวยเนาะศรัทธา เอา เจริญปอน เจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า แม่สุด วันนี้ก็มีบุญแถมวันเน่อ เจ้า ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระสวดมนต์โดยต้านพระมหา ตั้งเมื่อแต่เจ๊ามาแล้วเน่อเจ้า แม่สุแก้ว ศรีลาภรณ์ ซิตี้ บ้านโฮ่ง ละปูนเน่อเจ้า เจ้า เอา โอ้ ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนไปเลยเน่อ เจ้า ได้ฟังเพลงก็เมื่อเพลงน้ำท่วมมาแล้วเน่อ โอ้ ดอกบัวบูชาออกดีอกดีใจ๋ เจ้า มันตึงตื่นแล้วเจ้า ต้านพระมหาเจ้า โอ้ สาธุ เอาเจ้า บ้านแม่สุแก้วกับน้ำตางข้างบ้านนี่ขึ้นมา ได้ระมัดระวังอยู่เน่อ โอ้ น้ำแม่หยัง น้ำแม่ลีเฮาเนี่ยก่ะ โอ้ ขึ้นก่อกาปี๋เนี่ยน่ะ เจ้า แต่ว่าเมื่อแลงนี่อย่างหนักไปเลย โอ้ แล้วมันบ่เข้าบ้านเตื้อนะเจ้า เจ้า บ่ต้องหื้อมันเข้าเน่อ บอกมันไปตางอื่น บ่เข้าแล้ว บ่เข้าแล้วเจ้า พระหอนของเปิ้นนี่ โอ้ เอ็นดูเปิ้น เป๋นตี้เอ็นดูสงสารเตื้อเน่อ ภาคเหนือยัง โอ้ ภาคเหนือนี่รุนแรง ความเสียหายหนัก ภาคกลางนี่ตันเก็บของ แต่ว่า โอ้ อยู่ลำบาก อันนั้นก่ะ แก่น้ำอยู่ ต้านพระครูเมืองน่านเปิ้นว่าเนาะ อะสัง อ๋อ บ่เต้าบ่ตอนเนี่ย เจ้า โอ้ เป๋นตี้เอ็นดู โอ้ เจ้าค่ะ กราบไหว้สาเน่อ มีบุญได้ตื่นขึ้นมาได้ฮับ ได้ฟัง จะได้ฟังธรรม แสงธรรมรับอรุณเน่อเจ้าเน่อ สาธุ โยมแม่ ขอบคุณเน่อแม่เน่อ สาธุ สาธุเน่อ วัดใหญ่ก็โอนเข้าไปวันนั้นโทรหาต้านพระมหามาปะก็โทร แต่ว่าเมื่อเจ๊าแหละเจ้าเนาะ อ๋อ สาธุเจ้าแม่ เจ้า ร่วมบุญกับเปิ้นเด้อเจ้า สาธุเจ้า สาธุ สาธุเจ้า มาแล้วบ้านโฮ่งละปูน แม่สุขแก้ว ศิลาพร ศรีเตี้ยนะ ความจริงเปิ้นนามสกุลสอนศรีนุสรณ์นะ บางคนว่าเปิ้นนามสกุลศรีเตี้ยกาอาจ๋ารย์ บ้านศรีเตี้ยนะ บ้านศิลาพร ต๋ำบลศรีเตี้ย ศรัทธา โอ้ อี่แม่โทรมาแล้ว นี่แม่บุญปั๋นได้แล้ว หันอี่น้องส่งมา น้องแก้มกา ก็น่ะ ก็คือมันโทรมาหา มันคือน้องแก้มโทรมาหาแม่ว่า แม่ยาย 700 น้องโอนตังค์ไปแล้วเน่อ อี่น่ะ 700 ป๋าย 740 นะเจ้าเนาะ เจ้าแม่ เจ้า หันแล้ว หันรายจื้อ เดี๋ยวจะอัน ชั่วโมงหลังนี้เดี๋ยวจะออกอากาศหื้อ เจ้า เจ้า อันฟังชัดเจนดีเน่อ ขอบคุณเน่อ อี่แม่บ่เกยละ บ่เกยทิ้งกั๋นเลย หมู่เฮานี่ ขอบคุณ เจ้า อี่แม่ เจ้า หลายๆ เน่อ เจ้า สาธุ สาธุ ขอบคุณ ขอบคุณ สาธุเจ้า เอา เจริญปอนโฮะ แม่บุญทา มีหนอ แม่บุญทาจบไปแล้ว แม่ยายพร อันนี้แจมทุกชั่วโมง ไอ้ชั่วโมงหลังบ่ได้โทรละ โทรชั่วโมงแรกแล้ว เอาจ้ะ ชั่วโมงหลังโทรมากดหนีเลยเนาะ ยายพรเนาะ เจริญปอน ต๋ามใจ๋เธอ ต๋ามใจ๋เธอ ตื่นเจ๊าอะละโลนี่ ได้ฟังเพลงก่อ ฟังเพลงหยัง เพลงหยัง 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 ฟังเสียงกั๋นปุ้น เบอร์สถานีอยู่เดียว ตั้งแต่หัว เดี๋ยวมาเที่ยว มันฟังเนี่ยแหละ เอา ขอบคุณยายพร เจ้า ยายพร ขอบคุณมาก แจ้งผลก๋านฮับฟัง ถ้ายายพรโทรมาก็แสดงว่าวัดฝายหินออกนะ ก็ดีเนาะ ยายพรเป๋นหยังโทรมาหากั๋น อ๋อ แม่อุ๊ย แม่ชีกันทนี แม่ชีกันทนี โยมแม่อยู่ตี้วัดศรีสุพรรณนะ เวียงป่าเป้า ออกมาแล้ว เจริญปอนโยมแม่ เจ้า กราบไหว้สาพระอาจ๋ารย์เจ้า เป๋นสะพานบุญจิ่มเน่อ ใผมาฝากของก็ฮับฝากจิ่มนะ เจ้า ได้เลยเจ้า บอกอันตังเวียงป่าเป้าหลวงปู่ว่าวัดศรีสุพรรณตวยเน่อ อี้ว่า เจ้า นะ ตะวาหมู่เวียงป่าเป้าก็ไปเหรอเจ้า จะหันหลวงปู่กับอันคณะ อันต้าน อันพระครูนิวิทย์ไปอยู่ เจ้า ไม่ใช่เหรอเจ้า ไปเป๋นคณะสงฆ์เนาะ ดีละแม่ เจ้า แต่ว่าแม่บ่ได้ไปสักกำ มีงานขาวดำเจ้า ไปวันตี้ 6 ตวยกั๋นกะ เนาะ เจ้า ก็เดี๋ยวขอก่อนเนาะ ต๋อนตี้เจียมงานสลากถึงได้นะ ส่งงานก๋วยมาหื้อจิ่มเน่อ สลากอะ ได้เลยค่ะ สาธุ สาธุเจ้า สลากอี่แม่วันตี้เต้าใด งานของหลวงตาใช่ไหม สลากอะ สลากหลวงตาวันตี้ 9 เนาะ ของหลวงตาเนาะ เจ้า เจ้า พระอาจ๋ารย์มาก่อ ถ้าจะลักไปอยู่ แม่ใค่ได้ก๋วยสักก๋วยอะ ก๋วยนักๆ หน้อยนะ เจ้า เจ้า สาธุ สาธุ เจ้า ก๋วยสีมนๆ หน้อยถ้าจะดี เจ้า สาธุ เจ้า จะไปแอ่วปี๋นี้ บ่ได้ไปแอ่วกำเตื้อ เข้าสลากหลวงปู่อะ ถ้าจะม่วนดี จะเอาอันศรัทธาไปแอ่วตวยแม่ เจ้า เข้าสลากหลวงปู่ สาธุเจ้าแม่ เจ้า ไหว้สาเจ้า สาธุ สาธุ ใผจะไปแอ่วเข้าสลากเวียงป่าเป้าเน่อ ไปตวยกั๋น บอกมาเลย ใผจะไปเข้าสลากเวียงป่าเป้า ปี้น้องตังห้วยฮีไปบ่ แม่ปานี แม่มะนี แม่มะนีสมบูรณ์ ปี้น้องอันตังห้วยฮี บ้านแม่สายคำเน่อ ใผจะไปมีรถอยู่หั้นกั๋นนะ ป้อหนานมุน ไอ้ป้อไปแอ่วตวยกั๋นเนาะ ป้อหนานมุนแม่เฟืองนี่นะ จะไปแอ่วผ่ออันเข้าสลากเวียงป่าเป้าม่วนเน่อ ตี้อันหม่อนจอมผ่อนี่จ้างฟ้อนนัก เดี๋ยวจะเอาจ้างฟ้อนลำปางไปเปาะเปิ้นตวยนะ ไปแอ่วหื้อก๋ำลังใจ๋หลวงปู่ตวยนะ ปี๋ก๋านมีงานส่วนมากก็จะไปจ้วยหลวงปู่อยู่ตลอดเหมือนกั๋น ไปถ่ายทำ ไปทำกิ จะก๋ำหื้อเปิ้นนะ หลวงปู่พระครูปฏิภาณธรรมทิน วันตี้ 9 เนาะ ศรัทธาญาติโยมหลายท่านหลายคนเนาะ อยากจะเป๋นเจ้าภาพเก้าอี้หื้อกับหลวงปู่นะ 250 นะ ศรัทธา เก้าอี้ขนาดฮับน้ำหนักได้เป๋น 130 กิโลอีกอะ ปะโต้ คนหนัก 130 กิโลนั่งได้นี่แข็งแรงมากเลยนะ เก้าอี้พลาสติกอย่างดีอย่างแข็งนะ 250 บาท หลวงปู่ได้จะเอามาเป๋นครัวตานนะ ครัวตาน ตานข้าวเนี่ยของวัด ซึ่งเก้าอี้เก่าเดิมตี้มีอยู่มันใจ๊เวลาหลายปี๋แล้วศรัทธา มันก็กรอบนะ เป๋นพลาสติกนี่จะดีอย่างใดก็ต๋ามเต๊อะศรัทธา หมดอายุมันก็มีอายุก๋านใจ๊งานเนาะ ก็เลยจ๋ำเป๋นจะต้องซื้อหามาเพิ่ม สร้างใหม่ ก็มีโยมแม่ปวลี อินสุวรรณ เป๋นเจ้าภาพตวยเปิ้นห้าตั๋วอีกอะเนาะ ห้าตั๋ว บอกหื้อหลวงปู่อัน จะโอนไปหื้อตี้หลวงปู่ หลวงปู่โทรไปหาปะกั๋นแล้วยามหัว โยมแม่เปิ้นตั๊กตางเฟซบุ๊กไปหันข้อความอยู่ ศรัทธาใผอยากจะร่วมบุญตวยก็แจ้งไปตี้หลวงปู่เนาะ โอนปัจจัยไปตี้บัญชีของหลวงปู่ ไปแตนตี้หลวงปู่ได้สำรองจ่ายไปแล้วนั้น สำรองจ่ายไปแล้วจะเอาคนกี่ตั๋วก็ว่ากั๋นไปเนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ปี๋นี้จะเอาเก้าอี้เพิ่มหื้อกับวัด วัดม่อนจอมผ่อ เก้าอี้เก่ามันชำรุดทรุดโทรมไปละ กรอบไปละ เก่าไปละ แน่ ศรัทธาญาติโยมไปนั่งเดี๋ยวมันหักมาก็เดือดร้อนตุ๊เจ้าเน่อ ใผจะไปร่วมตวยกั๋นก็แจ้งมาเน่อ ศรัทธาปี้น้องลำปางนะ ตี้อื่นก็ต่างคนต่างไปก่ะ อาตมาลูกลำปางหื้อไปก็จะปาศรัทธาญาติโยมไป ปี๋แล้วนี่ปาปี้น้องตางแจ้ซ้อนเน่อ ปาหมอเขา ปาแม่ฉลาด ปี้น้องตางแม่คำมวลนะ จางแจ้ซ้อนก็ไปร่วมบุญสลากพัดของหลวงปู่ตี้วัดพระธาตุจอมผ่ออยู่ ปี๋นี้บ่ฮู้ว่าเปิ้นว่างหรือว่ามีอะหยังตี้ตรงกั๋นก่อนเนาะ ถ้าบ่ตรงกั๋นก็ไปแอ่วเน่อ เป๋นก๋ำลังใจ๋หื้อกับสลากพัดของหลวงปู่ ปี้น้องเมืองน่านถ้าบ่เข้ามาในเบรกนี้เตื้อเนาะ ปี้น้องเมืองน่าน ป้อน้อยสมเพชรเขา ป้อหนานประเสริฐ น้าน้อย เอา ก็ขอช่วงนี้เบรกนี้ ฟังเพลงสักเพลงสองเพลงก่อนเน่อ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้านำ บ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ ฮอดตำบลตับเต่าละเมืองเทิงต้านไทย ขวบปุ๊ดนะทันใดน้ำไหลมาปัง ฮอดตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ เขตอำเภอเทิงก็น้ำเติงถนน กระแสไหลว่องเต็มบ้าน น้ำอิงน้ำงาวน้ำลาวไหลลำล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมหนีจากกั๋นบ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปังถนน บ้านจองผู้คน น้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหาย เป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาต๋ากาสมบัติโภคา ปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปงก็ขึ้นมาท่วม ตี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมากอยมันหายสอยเหียเผลอ สายตางเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำมาตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอง เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป๋งซอมาฮอม บางห้องก็เสียเข้า ลางห้องก็เสีย ท้องฟ้ามืดบด ฝนตกซอยซอย แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาผู้สางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากั๋วแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้าน ห่อน้ำเข้า บ่เว้นงัวควายหนีเพ่น ล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมา ขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนาล้วนๆ ขอเป๋นนานึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตก สายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ เอ้า พักเบรกไป ปอได้เดินยืดเส้นยืดสาย นั่งเป๋นชั่วโมง ชั่วโมง บางเตื้อบางทีมันก็เจ็บหลังเจ็บแอวนะ ศรัทธาญาติโยม ได้พักผ่อน ได้พักเบรกสักกำ มันก็มีแฮงมาเนาะ ศรัทธาอี่ป้ออี่แม่ ต๋อนนี้ตี 4:16 นาที ได้มาปบมาปะกั๋นอีกรอบนึ่ง อีกชั่วโมงนึ่ง ในชั่วโมงนี้ก็ขออนุญาตประชาสัมพันธ์สำหรับศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้เปิ้นได้ฮ่ายฮอมปัจจัยมาร่วมบุญจ้วยเหลือน้ำท่วมเนาะ โอ้ โยมแม่ว่าอย่างใดจ๊ะ โยมแม่หม่อม เจ้า ไหว้สาเจ้า ต้านมหาเจ้า เจ้าแม่ แม่ก็ฟังต้าน อันไหว้พระ หมอว่าอันแม่บ่โทรบ่ดายตะกี้อะ เจ้าแม่ ป่อยไว้โทรก่อนนี่จ้ะ เออ จะโทร แม่ก็เลยจึงมาหลับไปก่อน เออ ตึงหลับก็หลับอย่างนั้น เจ้า หลับก็ละกั๋นเนี่ยกะ ฮะ หลับก็ละกั๋น อู้คนเดียวกั๋นนี่ เออ แม่สบายดีเนาะ จ้ะ โอ้ หายไปเหีย เสียงดับไปน่ะ อ้อ เสียงดับไปแล้ว แม่หม่อม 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 เจ้า อินแก้ว ไหว้สา ตันวงศ์ เจ้า เหล่าป่าก๋อยเนาะ เจ้า สาธุเน่อ สาธุ สาธุ เจ้า สบายดีเจ้า เออ สาธุ โยมแม่แสดงว่าลักฟังอันวิทยุไปตวย แหม เสียงจะมัวกังวลกับวิทยุ อ่ะ สาธุเน่อ ศรัทธาญาติโยม ก็อันช่วงนี้จะขอประชาสัมพันธ์สำหรับคนตี้เปิ้นฝากปัจจัยมาฮ่ายมาฮอมเนาะ สายโยมแม่จงดี ถ้าจะตื่นกั๋นแล้วก็ ปี้น้องเมืองฝางต๋อนนี้ ปี้น้องเมืองฝางฝากฮ่ายฝากฮอมมา ผ่านกับโยมแม่จงดี เชื้อกันทาเนาะ อาตมาภาพก็ได้ประสานงานติดต่อกับโยมแม่ตลอด โยมแม่เปิ้นก็แจ้งมาเนาะ แจ้งมาว่า แจ้งมาว่าอันมีปี้น้องตางเมืองฝางได้ฝากฮ่ายฝากฮอมตี้โยมแม่มาหลายท่านตวยกั๋นเน่ออี้นะ เออ ก็จะทยอยประกาศหื้อกับโยมแม่เรื่อยๆ เนาะ ตี้ออกอากาศ เพราะโยมแม่เป๋นสะพานบุญตี้บ่ได้มีสื่อในมือ คือบ่ได้จัดรายก๋านเองนั่นแหละศรัทธา ก็อาศัยตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋าน แล้วก็แจ้งบอกหื้อกับศรัทธาญาติโยมในสายงานของโยมแม่ได้ทราบว่า ตี้ฮ่ายฮอมมานั้นได้รับทราบแล้วนะ ก็ขอดูน้อยนึ่งของโยมแม่จงดี เชื้อกันทาเนาะ โยมแม่จงดี เชื้อกันทา โยมแม่จงดี เชื้อกันทา มีแต่ตี้ไหนตังใดพ่องเนาะ ตี้เปิ้นฝากฮ่ายฝากฮอมมานะ ของแม่จงดี เชื้อกันทา มีตี้ไหนตังใดพ่อง ก็ตังเมืองฝาง ส่วนใหญ่ก็ตังเมืองฝาง แม่อาย ชัยปราการ โยมแม่กิ๋นเลียบ คือดูแล ตี้คอยดูแลเนาะ ก็มีใผพ่อง สายโยมแม่จงดี เชื้อกันทา เริ่มตั้งแต่คนตี้นึ่งเนาะ แม่คำน้อย สุปัญญา 100 บาท แม่รำจวน อินแก้ว 100 บาท แม่จันทร์ศรี สุขา 200 บาท อันนี้จ้วยน้ำท่วมเนาะศรัทธา แม่ศรีนวล สิทธิวัง ร่วมบุญน้ำท่วม 200 บาท แม่นิษฐาเนตร สวรรณยาธี 200 บาท แม่นิพา มูลเทียนนะ 100 บาท แม่จ้อย เมืองใจ 100 บาท แม่บัวพัด กุหลัน โยมแม่แหม 200 บาท แม่ชุนพิมาน สิริปูล แหม 100 บาท เพิ่มใหม่นะ ผ่านกัลยาณมิตรเวียงฝาง 1,300 บาท ถัดจากนั้นวันตี้ 30 นะ ตะวา วันซืนเนาะ นินทรา นินทรา ยอดคำ แหม 100 บาท แม่มณี มันดาเล 200 บาท 200 บาท แล้วก็ร่วมมาแหมวัน 12 คนตี้ 12 แม่อำพันธ์ อินทวงศ์ 100 บาท แม่วิไล แก้วคำมูล แม่งอน หนองขวาง 100 บาท แล้วก็แม่แดงวัฒนาพรกิตติกุลแหม 300 บาท ผ่านโยมแม่ต๋อนนี้ 3,220 บาทนะ 3,220 บาท ก็ต้องขออัน เวียงฝาง 2,100 นะ ปางปอย 1,120 นะ ก็เป๋น 3,220 บาท อนุโมทนาบุญกับสายบุญสะพานบุญเนาะ โยมแม่จงดีเชื้อกันทา โยมแม่จงดีเชื้อกันทานี่ก็ โอ้ ทุกก๋านทุกงาน ทุกก๋านทุกงานตี้อี่แม่ ตี้ครอบครัวคลื่นสีขาวของเฮา มีทำกิจกรรมอยู่ โยมแม่ก็ได้ร่วมด้วยจ้วยกั๋นนะ เป๋นก๋ำลังเป๋นแรงหื้อกับครูบาอาจ๋ารย์มาโดยตลอด แม่ฟองจันทร์เมืองมาล่า ร่วมทำบุญแหม 100 บาท อนุโมทนาบุญกับโยมแม่เนาะ แม่ฟองจันทร์เมืองมาล่า อยู่บ้านนาน้ำมัน อำเภอห้างฉัตร จังหวัดลำปาง สาธุ สาธุ โยมแม่ โยมแม่ฟองจันทร์ โยมแม่บัวเงินนะ หรือว่าโยมแม่สมคิดราชบุรุษ อันนี้ก็ร่วมบุญมา 1,000 บาท สาธุเนาะ ร่วมบุญจ้วยเหลือผู้ประสบภัยน้ำท่วม โยมระวีวรรณนะ คุณโยมระวีวรรณ โยมแม่ระวีวรรณ ชัยยาโส พร้อมครอบครัวร่วมบุญมาแหม 300 บาท อนุโมทนาสาธุ โยมระวีวรรณ แม่แดงจอมตอง แม่แดงจอมตองนี่ส่งรูปมากะ แม่แดงจอมตองนะ แม่แดงจอมตอง ส่งรูปภาพนี่มา โยมน้องจำเนียร กันทาทองนะ ร่วมบุญมา 600 บาทเนาะ สาธุ สาธุ โยมน้อง แล้วก็แม่ชื่น แม่ชื่น กันทะตัน แม่ชื่น กันทะตัน โยมแม่ร่วมบุญมา 400 บาท แบ่งเป๋นจ้วยเหลือน้ำท่วม 200 จ้วยเหลืออาจ๋ารย์สมชาติ 200 นะ แบ่งเกิ่ง สาธุ ขอบคุณโยมแม่ชื่น กันทะตัน แม่ย่าเหรียญ ทาตายุนี่ ตุ๊ลูกจะมาวันใดนะ หื้อต้านมหาตุ๊ มหาตุ๊ลูกมาเอาของตี้บ้านทวดนะ เหรียญตวยเน่อนะ สาธุ เดี๋ยวถ้ามีเวลาจะเข้าไป อี่แม่เดี๋ยวจะนัดหมายกับโยมแม่แหมกำเน่อ นัดหมายกับโยมแม่แหมกำ โอ้ วันนั้นต้านผู้ใหญ่จรัญโทรมา บ่ได้ฮับสายกำ สุมาเต๊อะต้านผู้ใหญ่ กลุ่มพระนักจัดรายการ แม่การ คุณกาญจนา สุระนะ แม่มาลี สุระ และครอบครัว อันนี้ถวายเตียนพรรษาพุ้นละ จะเอาของไปแจกหื้อคนตี้บ้านน้ำท่วมแถวเทิงวันไหน ขอร่วมบุญตวยนะคะ ได้เลยเน่อ กาญจนา สุระ คุณโยมกาญจนา สุระ จะไปวันตี้ 6 นะ จะไปวันตี้ 6 ตี้จะเถิงนี้ ถ้าศรัทธาญาติโยมจะไปตวยก็เจริญปอนได้เลยนะ ไปตวยกั๋น ไปตวยกั๋นได้นะ อันนี้เป๋นส่วนนึ่งตี้ศรัทธาญาติโยมฝากฮ้ายฮอมมาในบัญชีของอาตมา ต่อไปจะดูว่าแหมบัญชีนึ่งเนาะ บัญชีอันไลน์ แหมไลน์นึ่งว่ามีใผพ่องเน่อ มีใผเพิ่มเติมมาแหมพ่อง อ่ะ แม่แก้ว ประกอบศิลป์ นี่คณะศรัทธาตังแม่ปุ้มหลวง แม่ปุ้มสันติสุขเน่อ อีหล้าแก้มได้โทรมา ได้โอนเข้ามาเรียบร้อยแล้วนะ ร่วมกิจกรรมร่วมทำบุญอุทกภัยน้ำท่วม ป้อดาบทองหล่อ แม่นุช หาญฟ้าเลื่อน บ้านแม่ปุ้มหลวง 200 บาท แม่คำปัน บุญธรรม บ้านแม่ปุ้มหลวง 200 บาท แม่ไร บุญธรรม บ้านแม่ปุ้มหลวง 200 บาท แม่ปัด ป้อปัด แม่แก้ว พุทธสอน แม่ปุ้มหลวง 100 บาท และแม่จัน ยวนใจนะ 40 บาท อันนี้จากแม่ปุ้มเนาะ จากแม่ปุ้มหลวง ขอบคุณเน่อ น้อง น้องแจ๋งก็ ลืมไป ตะกี้จ๋ำได้ละ ตะกี้จ๋ำได้อยู่จื้อหลาน ต๋อนนี้ลืมละ ต่อไปก็มาตังสายแม่พิสมัย เขื่อนคำแสนเนาะ ป้ออาจ๋ารย์พูนลาภ แม่สุพิมพ์ เตปินตา พร้อมครอบครัวนะ พร้อมครอบครัว 100 บาทนะ แล้วก็แหมต้านนึ่ง เฮ้อ อันเดียวกั๋นกา อ๋อ อันลุ่ม นางนิลรัตน์ อินตยศนะ พร้อมโดยลูกๆ หลานๆ ร่วมบุญจ้วยเหลือน้ำท่วมมาแหม 200 บาท สาธุเน่อ บุญฮักษา โยมน้องอรพิน นามรามบุตร จากบ่อแฮ้ว บ้านทุ่งโค้งบ่อแฮ้ว ร่วมบุญมา 200 บาท โอนมาเรียบร้อยละ สาธุ สาธุ โยมน้องนงลักษณ์ จะเอาเข้าของเตรียมไว้ตี้บ้านนะ โยมน้องนงลักษณ์ ตุ๊ปี้ต้องเอาไปไว้บ้านใจ้ก่อเจ้า เออ เอาไปไว้บ้านน้องแล้วก็เอามาส่งตุ๊ปี้เน่อ มาจ้วยแพ็คจิม อี่หล้าไปตวยนะ มีรถปิกอัพก้าฮู้อี่หล้า แม่ปาวลี อินสุวรรณ แม่ย่าเล็กปาวลี ร่วมบุญมาแหม 1,000 บาท สาธุ อนุโมทามิ แล้วก็มีใผแหม โอ้ อันนี้แหมสายนึ่ง แม่เรือนคำ คำตาเทพ บริจาคจ้วยเหลือน้ำท่วมมาแหม 500 บาท สาธุ อนุโมทนาบุญ แล้วก็แม่ทองเครือ ชัยคันธา พร้อมโดยลูกหลานร่วมบุญมาแหม 500 บาท แม่สุแก้ว เประกัญญานะ ตังเมืองฝางเหมือนกั๋น ร่วมบุญมา 200 บาท อนุโมทนาสาธุ แม่อุไรวรรณ ธรรมะขันแข็งนะ แม่อุไรวรรณ นางสาวสุนีรัตน์ อภิธัญญากร นะ แม่บุญสาย ปวงคำ ร่วมทำบุญมา 200 บาท สาธุเน่อแม่ อันนี้ก็เป๋นตี้ศรัทธาญาติโยม ป้ออนุวัฒน์ แม่สุนี ศรีรัตน์ ร่วมบุญมา 300 บาท สาธุ โยมป้อวิมล อายุ 84 ปี๋ บ้านศาลาดอนนะ ร่วมบุญมาแหม 500 บาท โยมน้องธนวัฒน์ พูดงาม ท่านร้อยตำรวจตรีจรัญ นางธนวัฒน์ ยิ่งเจริญ หรือว่าพูดงาม ร่วมบุญมาแหม 500 บาท สาธุเน่อ คนเล็กคนน้อยเนาะ ก็เป๋นร้อยเป๋นปันนะ ไปในตี้สุดศรัทธา แล้วก็สายงานของแม่บัวลอย สายเขียวนี่นะ จากบ้านนางแล 200 บาท แม่บัวลอย 200 บาท แม่ทองสุข แลกันทะ บ้านนางแล 200 บาท แม่จันแก้ว มหาวัน บ้านนางแล 200 บาท แม่จันติ๊บ สัญญา บ้านนางแล 100 บาท แม่ทรัพย์ พรหมศรี บ้านโฮ่ง 100 บาท แม่สุพรรณ ยะเปง บ้านหม้อ 200 บาท แม่บุญมี หม้อศรีใจ บ้านหม้อ 200 บาท แม่จูสุมาศนะ บ้านหม้อ 100 บาท แม่พูน มโนเกต บ้านหม้อ 200 บาท ป้ออ้าย แม่แสง กันทิสา 100 บาท สท.ทวีป นางธนิวรา นายจักรินทร์ กันทิสา 200 บาท รวมกั๋นสายอี่แม่ได้ 1,800 บาท สาธุเน่อ แม่บัวลอย สายเขียวนะ ต้านมหาเจ้ารวบรวมอำเภองาว เพแล้วเน่อเจ้า สาธุเจ้า อันนี้แม่ก้อมเนาะ ก็ศรัทธาญาติโยม ลูกสาวแม่ โอ้ อี่หล้าตึงบ่ได้ตอบข้อความไปหื้อมัน ลูกสาวแม่สีทอนนะ แม่สีทอน จมฟอง เปิ้นถามปัญหามาวันนั้นละ แม่บุญศรี ทรงศรีสกุล โยมแม่ฮ่วมบุญมาจ้วยเหลือน้ำท่วม 300 บาทเน่อ สาธุกับโยมแม่ แม่ อ้าว เนาะ หมดแล้ว หมดแล้ว ก็มีตี้อันได้จดจื้อเสียงเรียงนามเอาไว้ ก็ต้องขอบคุณกับศรัทธาญาติโยมตังหลาย อาจจะบ่หมดบ่เสี้ยงแต๊เน่อ เพราะว่าบางจื้อบางนี้อยู่ตี้อันในช่องสนทนาตางเฟซบุ๊กไลฟ์เนาะ ป้ออนุวัฒน์ แม่เรือนคำ แม่นวล ยอดคำปัน แม่ย่านวล ยอดคำปัน 300 บาท แม่อุ๊ยวัน แม่อุ๊ยอิน แม่สาบสะเมิง 200 บาท จ้วยน้ำท่วม ถวายก้าน้ำก้าไฟ 100 บาท ร้อยตรีอริยา สิริประโยง 200 บาทนะ โยมน้องบุญธิรา โยธา 2,000 บาท แม่ละ ละออชัยเลิศ 100 บาท นี่ก็ตี้ได้จดจื้อเสียงเรียงนามไว้เน่อ ตะคืนนี้แม่คำปัน อ๋อ นี่แม่คำปัน อันนี้จดตะกี้อ่านแล้วเนาะ แม่เกสรชัยวุฒิ บันการกนก 200 บาท แม่ยายจันทร์ ยวนใจ 40 บาท แม่สมบูรณ์ วงแสน 100 บาท จ้วยน้ำท่วม 100 บาท จ้วยเหลือกระเบื้อง แม่จันทร์ ยุชมพู 100 บาท ป้าใส ลามึกนะ ชุ่มคำมูล ชุ่มคำมูล 50 บาท แม่นิลรัตน์ อินตยศ 200 บาท แม่สุพิมพ์ เตปินตา 100 บาท อ๋อ นี่สายแม่อัน แม่ เดี๋ยวนะ แม่บัวลอย สายแม่พิสมัย ขวัญคำแสน แม่คำน้อย คำอินบุตร ตะคืนโทรมาเนาะ 100 บาท แม่บานเย็น จันตะวงศ์ 100 บาท ก็ยังมีแหมหลายท่านอยู่เน่อ ท่านอื่นๆ ถ้าตกหล่นไปอย่างใดก็เดี๋ยวก็จะซ่อมเสริมช่วงหลังกั๋นแล้วกั๋น อันนี้คือศรัทธาญาติโยมตี้หื้อฮอมปัจจัยมาจ้วยเหลือผู้ประสบภัยน้ำท่วม ตี้ครูบาอาจ๋ารย์จะนำความจ้วยเหลือไปจ้วยเปิ้นในวันตี้ 6 ตี้จะเถิงนี้นะ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมหลวงปู่ดอย แล้วก็ตางพระสงฆ์เครือข่ายพระเผยแผ่พระพุทธศาสนาในนามครอบครัวคลื่นสีขาว เฮาจะปากั๋นไปวันตี้ 6 เนาะ ก็มีสองตี้ตี้จะไป ก็คือตี้อันอำเภอเทิง อำเภอเทิงนี่จะไปตี้วัดพระนาคแก้วเนาะ อำเภอเทิง อำเภอเทิงจะไปตี้วัดพระนาคแก้ว โดยก๋านนัดหมายว่าจะออกเดินทางกั๋นจากแยกแม่สวยในเวลา 8 นาฬิกา แต่อาตมานี้ขอแจ้งว่าอาตมาจะเดินทางไปตางอำเภองาวเนาะ จะบ่อ้อมมาตางเพ่ละ จะไปตางอำเภองาว ถ้าบ่อั้นอาตมาจะไก๋กว่าเปิ้น แต่ถ้าไปตางอำเภองาวนี่เสมอกั๋น เสมอกั๋นก็คือ เสมอกั๋นก็คืออันเต้ากั๋นนะ ตางระยะตางไปก็เต้ากั๋น ขออ่านประกาศของท่านอาจารย์ ผอ.คลื่นสีขาว หื้อศรัทธาญาติโยมได้รับทราบเนาะ เนื่องจากสถานการณ์น้ำท่วมพื้นที่จังหวัดเจียงฮาย หลายอำเภอ ทางคณะสงฆ์พระนักเผยแผ่ธรรมคลื่นสีขาว มีความหันร่วมกั๋นในการช่วยเหลือวัดและประชาชนในพื้นที่ประสบภัยน้ำท่วม จึงได้ขอเจริญปอนเจิญจวนท่านทุกท่านและญาติโยมทุกคนได้ร่วมบริจาคสิ่งของ เครื่องอุปโภคบริโภค หรือว่าเงินต๋ามเจตนาเพื่อสงเคราะห์ผู้ประสบภัยน้ำท่วมในครั้งนี้ โดยทางคณะจะออกเดินทางในวันที่ 6 กันยายน 2567 เวลา 8 นาฬิการวมกั๋นตี้แยกแม่สวย แยกแม่สวยแล้วก็เดินทางต่อไปยังอำเภอเทิง อำเภอขุนตาล เพื่อบริจาคสมทบกับศูนย์บรรเทาสาธารณภัย ตี้ตั้งอยู่วัดพระนาคแก้ว อำเภอเทิง และตี้วัดป่าตาล ป่าตาลใต้นะ อำเภอขุนตาล วัดป่าตาลใต้ อำเภอขุนตาล จังหวัดเจียงฮาย ทั้งนี้ก็ขอแจ้งหื้อศรัทธาทุกท่านได้รับทราบ และช่วยเหลือกั๋นต๋ามก๋ำลัง ขอเรียน ขอเมตตาครูบาอาจ๋ารย์ช่วยประกาศกระจายข่าวหื้อทราบโดยทั่วกั๋น เจียงฮายบริจาคได้ตี้นักเผยแผ่ทุกรูปของจังหวัดเจียงฮายนะ วัดสันกู่ทอง ท่านครูบาศรีหมื่น วัดป่าจันทร์ วัดดอนจันทร์ ท่านพระครูปลัดณัฐพงษ์นะ แล้วก็ตางวัดล่องกู่ ท่านครูบาเสาแก้ว หรือว่าท่านพระครูปริยัติรัตนโชติ หรือว่าไปตี้วัดพระธาตุจอมพอ พระครูปฏิภาณธรรมทิน ถ้าเมืองน้อยก็ตี้วัดเมืองน้อยเปมารามเนาะ ตี้ท่านอาจ๋ารย์พระครูบวรธรรม บวรธรรมาภิรามเนาะ แม่นก่อ พระครูบวรธรรมาภิราม วัดเปมา วัดเปมารามนะ แล้วก็อันตี้วัดตี้แม่ชีกันทนีเนาะ ตี้วัดศรีสุพรรณ หลวงป้อสมปานเจ้าอาวาสวัดศรีสุพรรณ ได้เลยศรัทธา อันนี้คือตางเจียงฮายนะ หลายตี้หลายแห่ง ทุกวัดก็แล้วกั๋นในเวียงป่าเป้า แล้วก็อันเจียงใหม่ ก็บริจาคได้ตี้วัดปากตางเจริญนะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดม่อนห้วยแก้ว ท่านพระครูกัลยาณปราโมทย์ วัดม่อนฤๅษี ท่านพระครูสุเมธธรรมเสวี ท่านอาจ๋ารย์เชื้อนะ แล้วก็วัดพุทธศรีคีรี ท่านอาจ๋ารย์วรรณชัยชยานันโท วัดหนองเหียง ท่านพระครูวรธรรมนาถ วัดทรายมูล ท่านพระครูสังวรศีลาภิรักษ์ แล้วก็ในเมืองเจียงใหม่ วัดฝายหินเนาะ วัดฝายหิน ท่านพระครูสมุห์วิสุวัฒน์วรกิจโจ ลำปางบริจาคได้ตี้วัดบรรพตสถิต พระมหาสมชาติชาตะปัญโญ ลำปูนบริจาคได้ตี้ท่านพระครูสถิตสารคุณ วัดหนองผาขาวนะ หรือพระสงฆ์เผยแผ่ธรรมทางคลื่นสีขาวทุกรูปทุกองค์ ลำปางจริงๆ ก็มีท่านพระครูสิริธรรมบัณฑิตตวยนะ วัดมิ่งเมืองมูล หลวงป้อพระครูอุดมสิริทัศน์ วัด อันลอยไปติดสะพาน โอ้ อินดูมันอะ ศรัทธา ต๋ามงๆ อะ ผ่อมาหาความจ้วยเหลือ แต่ใผก็จ้วยเปิ้นบ่ได้เนาะ ได้เสียชีวิตไป ลอยต๋ามน้ำไป ตึงงัวควายหมูหมาต๋ายกั๋น ศรัทธา อันนี้ก็คือ ศรัทธา ต๋ามงๆ อะ ผ่อมาหาความจ้วยเหลือ แต่ใผก็จ้วยเปิ้นบ่ได้เนาะ ได้เสียชีวิตไป ลอยต๋ามน้ำไป ตึงงัวควายหมูหมาต๋ายกั๋น ศรัทธา อันนี้ก็คือภัยตี้มันเกิดขึ้นแล้วมันก็ล้างบางล้างโลกเนาะ ในพื้นที่ของตี้เปิ้นประสบภัย มีความลำบากหลายอย่างหลาย ตึงงัวควายหมูหมาต๋ายกั๋น ศรัทธา อันนี้ก็คือภัยตี้มันเกิดขึ้นแล้วมันก็ล้างบางล้างโลกเนาะ ในพื้นที่ของตี้เปิ้นประสบภัย มีความลำบากหลายอย่างหลาย สาธุ สาธุ แจ้งว่าสถานี โอ้ คงจะเป๋นอันคลื่นนะ คลื่นจากตางเฮาเนี่ยนะ มันเป๋นอันหยังก็ อินเทอร์เน็ตอะ ศรัทธา อินเทอร์เน็ตของเฮาเนี่ย มันหายไปเลย นี่แสดงว่าปัญหามันเกิดขึ้นตี้อินเทอร์เน็ตเพ่นเน่อ ศรัทธาญาติโยม ถ้าเสียงมันหายไปแล้วก็ถ้าจะจ๋ำเป๋นได้หายกั๋นไปเลยกะ เนาะ เป๋นเพลงไปแล้วกะ เป๋นเพลงไปแล้ว ฮอตสปอตไม่ขึ้น นั่น ฮอตสปอตไม่ขึ้น คงจะเป๋นสัญญาณนะ สัญญาณตี้นี่มันหายไป ว่ากั๋นไปเน่อ ศรัทธา สัญญาณมันหายไปก็แล้วไปละนะ ถ้าได้ยินอยู่ก็ขอบคุณตี้ได้ยิน ยายพรดีแล้วยัง ดีแล้ว ฮะ ดีนะ ได้ยินอยู่ล่ะ เดี๋ยวนี้ได้ยินแล้ว ออกแล้ว โอ้ โอเค โอเค ออกแล้วก็ดีแล้วเน่อ เจ้า 7372 เจริญพร ดีแล้วเจ้า ออกแล้วเจ้า ไหว้สาเจ้า โอ้ สาธุแม่ ขอบคุณหลายๆ แม่ อ้าว ดีแล้ว ดีแล้ว ดีแล้วเจ้า อ้าว ศรัทธาดีแล้วก็โทรเลยนะ 0808844173 0808844173 อ้าว โทรมาได้เลย 0808844173 ป้อหนานประเสริฐ นาน้อย สีคำเรดิโอ ปี้น้องเมืองน่าน ปี้น้องนาเหลียงฟังอยู่ก่อหา ถ้าฟังอยู่โทรมาจิ่มเน่อ อยากจะทราบความเคลื่อนไหวตังปุ้น เจริญปอนแม่ศรีนวล เจ้า ไหว้สาเจ้า ตะกี้ดับไปจัดเมินนะเจ้า โอ้ล่ะ จัดเมินล่ะ เออ แม่ก็ฟังตั้งแต่ตอนแรกมาละ เจ้าแม่ เออ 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 เจ้า ดับไปเงียบไป ใจ๋หื้อเน่อ ตี้จะไปอันบริจาคน้ำท่วมนั่นเน่อ เจ้าแม่ สาธุแม่ เจ้า เจ้า ตู แม่ศรีนวล ยอดคำปัน อี่แม่ฮ้ายฮอมมาแล้ว แม่เพ็ญคนสู้ชีวิต เอ้า ไหว้สาเจ้า อ้าว แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ธรรมหาก็ 18.75 ฟังชัดเจนแล้วเด้อ เจ้า ได้ละเนาะ เจ้า ป้าเพ็ญพุทธิวิทย์ก็เป๋นอันสะพานบุญอันเสื้อผ้าเน่อ โอ้ ดี ดี ส่งไปตี้ ส่งไปตี้หนองผ้าขาวเน่อ ก็ว่าตังใด อันนี้ก่อนไซน้อย ไปยาปาตี้หั้นพระครูบรรยงว่าก่ะ โอ้ ดี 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 สาธุ สาธุ ประ สาน ประสานงานกั๋นแล้ว เออ อันป้อสะอิ้ง ป้อสะอิ้งบ้านลายแก้วก็ได้เน่อ เออ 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 เจ้า เป๋นหยัง เจ้า เจ้า โอ้ ดีแล้ว ดีแล้ว สาธุครับ อี่แม่ เออ เขียนผ้าผู้ใหญ่ ผ้าเด็ก ผ้าเด็กใหญ่ อย่าเขียนเนี่ยนะ ดีจังเลย สาธุแม่ สาธุเจ้า เจริญปอนโยมแม่ ไปแอ่วด้วยกั๋นเนาะ เฮ้ย หยัง ไปเต๊อะเก้อ ไปก๋า ไปอย่างใดอ่ะ หืม แม่จะบอกหื้อต้านว่า อันประกาศออกวิทยุตวย เปิ้นรอใส่บาตรตวยเจ้า อ๋อ รอใส่บาตรตวย วันหยังก่อ วันติ๊ดกา วันพูกกะ หืม วันติ๊ดกะ วันติ๊ดวันพูกเนาะ วันนี้มันเป๋นวันเสาร์อ่ะ วันนี้มันเป๋นวันเสาร์ เอ๊ะ ถ้าวันนี้วันเสาร์ วันพูกก็วันติ๊ดกาอัน เออ หมู่เปิ้นว่ายังบ่ได้ยินเปิ้นประกาศนี่ อ๋อ ได้ยินแต่กะ บ่ได้ประกาศแต่กะ เจ้า เจ้า เออ เปิ้นรอใส่บาตรกั๋น เจ้า บึดก็จัดรายก๋านอยู่ บึดก็จะข่าวอยู่ เออ เจ้า เจ้า แม่ฟังอยู่ ว่าตื่นปู้ 4 โมงวันนี้ โอ้ เนี่ยก็เอาเปรียบกั๋นนะ เฮาตื่นตั้งแต่ตี 2 ป๋ายละ นั่นก็หาวก็งาวก็งาว หัน ลักหันอยู่กะ เออ เนี่ย อย่าได้มันน่ะเนาะ มันตื่นเจ๊า มันก็หาวอย่างอั้นกะเนาะ เจ้า เจ้า เออ อันเวลานั่งจัดรายก๋านนี่มันจั่งหาว เพราะว่ามันได้เยียะก๋านอย่า ถ้าเยียะก๋านนี่มันบ่หาวเต้าใด สาธุนะแม่นะ ขอบคุณ ขอบคุณ เจ้า อย่าค้างเดียวเจ้า สาธุ แม่มณีสมบูรณ์ บ้านห้วยฮีนะ อุ้ยหม่อนก็ฟังอยู่ก้า อุ้ยหม่อนเตรียมบุญฟูนี่ เอ๊ะ ช่วงนี้ตางเมืองน่านนี่ดักแซบเฮาเฮ้ย ฮะ เมืองน่านนี่ เมืองน่านนี่อย่างใด สถานีบ่ฮับกำเมื่อเจ๊านี่ เจริญปอน ไปหา ฟังอยู่นะเจ้า เจ้าโยมแม่ ชัดเจนนี่ 98.75 เจ้า อ้าว มีก่อนน้ำท่วมก่อจ๊ะ เจ้า หยังก่อ ก่อนน้ำท่วมมีก็มี บ่มี เออ แต่ง มีก่อนน้ำท่วมเจ้า เออ บ่ได้ มีก็แต่งเพลงกับน้ำท่วมอะ มีกับเพลงน้ำท่วม เปิ้นว่าดีกว่าฝนแล้งอีก ชัดเจนดีเด้อ สาธุ ขอบคุณเจ้าแม่ ขอบคุณ เจ้า ก็ไหว้สาเจ้า สาธุเจ้า แม่สายพิณเหรอ แม่สายพิณลำปางเหรอ มีซอก่อ แม่สายพิณลำปาง เจ้า เจ้าแม่ เจ้า เข้ามาแหว่บ้านแม่แสงแก้วกำเน้อ แม่แสงแก้ว อ๋อ เจ้า ได้ก่ะ เข้ามาวันติ๊ดเอี้ย เออ วันติ๊ดต๋อนเจ๊าแม่ เจ้า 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 แต่บ้านแม่แสงแก้ว บ้านแม่เจนตวย เจ้า ได้เจ้า เจ้า สาธุ สาธุ เจ้า อันนี้เบอร์ใหม่ 2845 จากตางใดเอ่ย ว่าท่านพระคุณ อันนี้จากน่านเน้อ ป้อแก้วนุน บ้านตุ่งน้อยเน้อ เออ ป้อแก้วนุน บ้านหยังก่อ ครับ บ้านตุ่งน้อยครับ กรุงเทพฯ นะครับ อ๋อ ป้อแก้วมูล ป้อแก้วมูล จากนี้เปิ้นน่ะ หันโน้นน่ะ ไปบ้านตี้อำเภออัน จังหวัด อันอยู่ในตานเตียนนะครับ อ๋อ หันหมดกา อ๋อ ผ่อเฟซบุ๊กนี่แหละ ไล่กดผ่อแล้วครับ ไล่กดผ่อแล้วเปลี่ยนกั๋นเด้ หันผ่อแล้ว ผมก็ดูดี ฝากน้ำบุญนิดนึง บ่ได้ไปไกล สาธุ ขอบคุณ อี่ป้อ อี่ป้อมโดนก่ะ ภูเวียงนี่มันเป๋นหยังก่ะ บ่เป๋นหยังครับ ตรงนี้มันสูง มาตรงนั้นมันสูงนะ ยังไม่เข้าไม่ถึงนะ มันไก๋หน้อย โอ้ เออ เออ ดีละ มันเป๋นหยังก็ดี ฟังอยู่เนอะ มีตี 3 มาละ โอ้ ขอบคุณอี่ป้อเนาะ ปี้น้องเมืองน่าน ฟังทุกจุด โอ้โห รายการน่ะ โอ้ สาธุ ขอบคุณ ฟังแม่แลง ฟังแม่คืนก็ฟัง แม่เจ้าก็ฟัง ฟังตลอดครับเนอะ โอ้ ดีละ เอาธรรมะเป๋นเปื้อนเนาะ เอาน้ำเอาธรรมเขาเข้าใจ๋ มันจะสุขสบาย คือแบบ โอ้ ดีใจ๋เลยนะ โอ้ สาธุ อี่ป้อ บ่ว่าจะได้ก็ ขอหื้อบุญกุศลมาฝากกู้คนนั่นตี้ อันหยังทุกสิ่งทุกประก๋านเนาะ สาธุป้อ ก็ฝากสาขอพระเจ้ารักษา เทวดาคุ้มครองกู้คน ตึงพระอาจารย์ ตึงพระคาทุกคนเนอะ สาธุป้อ ครับ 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 เออ สาธุครับ เออ ป้อหนานมูลบ้านทุ่งน้อย เมืองน่านมาแล้ว เมืองน่านมาเป๋นตั๋วแทนหนึ่งคนแล้ว แม่จันทร์ศรีสุขา ตะกี้อันหยังก็สายหลุดไปอีก แม่สมบูรณ์ เจ้า จ้า โยมแม่ว่าได้เจ้า ตื่นฟังแต่เจ๊าแล้ว ตื่นฟังแต่เจ๊าแล้ว โทรบ่ติด เออ ครับ แม่เป๋นก๋ำลังใจ๋ลูกตั้งแต่เจ๊าแล้ว สาธุ สาธุ เจ้า เจ้า ไปแอ่วเมืองฝางก่อน คนน้อย คนน้อย เมืองฝางเจริญปอน ระวังจะเข็บแมงป่องเน่อ แม่ก็ตื่นเมื่อลุกรายการนี่ก็แม่นอนหลับ หลับน้อยเดียวสิกี้นี่ก็ โอ้ จะได้อ่ะ กั๋วน้ำกะ บ่ใจ้ เป๋นอย่างผู้เดียวมันโมโห ร่างก๋ายบางเตื้อมัน กั๋วอย่างนอนอยู่บนมันนี่ยังกั๋ว มันนี่มีน้ำมากั๋วอย่าง หัว ใผจะไปหัว เออ นอนอยู่บน คนบ่กั๋วใจ๋ ไอ้ตั๋วบ่กั๋วใจ๋มัน ตั๋วบ่กั๋วแต่ใจ๋มันกั๋วน่ะ ใช่ เออ ขอบคุณเน่อแม่เน่อ สาธุ บุญฮักษาหื้อแม่อยู่ดีมีสุขเจ้า เจ้า โยมแม่จันทร์ศรีสุขา เอ้า เหลือแหมสายสองสายได้อยู่เน่อ 0808844173 ก็ขอขอบคุณกับศรัทธานาบุญทุกท่านทุกคนนะ ตี้ร่วมบุญร่วมกุศล ฮ่ายฮอมผ่านครูบาอาจ๋ารย์ทุกรูปทุกองค์ ท่านพระครูอภิวัฒน์นะ ก็มีคนฮ่ายฮอมตี้ท่านอาจ๋ารย์เยอะอยู่ ตุ๊ลุงดอย ท่านอาจ๋ารย์ ท่านตุ๊ลุงยองนะ ก็มีคนฝากฮ่ายฝากฮอมผ่านตุ๊ลุงไปหลายท่านหลายคน ท่านอาจ๋ารย์วรรณชัย ท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์ นี่ วัดอันหม่อนห้วยแก้ว วัดหม่อนฤๅษี วัดหนองผาขาว วัด วัดใหม่พัฒนาเนาะ วัดยางคราม ท่านอาจ๋ารย์ ท่านพระครูวิพัฒน์ บุญญาสารนี่ก็ได้เนาะ ศรัทธาเป๋นสะพานบุญ ท่านพระครูวัดทรายมูล พระครูสังวรศิลาภิรักษ์ก็ได้เนาะ แล้วแต่ศรัทธาต๋ามอัธยาศัยของใผมัน สะดวกตี้ไหนไปตี้หั้น แต่ลำปางก็มีสองสามตี้นะ ท่านพระครูสิริธรรมบัณฑิต วัดมิ่งเมืองมูลก็ได้ หลวงป้อวัดศรีภูมิมาก็ได้เนาะ หรือว่าจะมาใก้ตี้วัดบรรพตสถิตก็เจริญพรได้เลย ขอเจริญพรศรัทธาญาติโยมตี้ตั้งใจ๋จะฮ่วมบุญฮ่วมกุศล ก็สะดวกตี้ไหนก็ไปตี้หั้นก็แล้วกั๋นเนาะ เจริญปอนแม่ขจร เออ ธรรมะแม่แรงขอโต้ษเน่อ เออ เข้ารายก๋านอยู่พอดี สาธุ เออ ใจ้อะ แม่จะว่า แม่ก่ำลังเอาขึ้นมา ไปปันโชคมา บ่ได้ตันสวดมนต์ตวยสักกำนี่นะ เจ้า เออ ไปบ้านงานขาวดำมา โอ้ เจ้า ได้สวดมนต์ตวยกำ กูแต่สวด เจ้า อ่ะ ก็ต้องรอโทรต๋อนปุ้นน่ะ ต๋อนนั้น 19:45 นะ ถ้าต๋อนก่ำลังออกรายก๋าน ก่ำลังอู้อยู่ เอ้า นึกว่าออกหยัง อู้หยังเอี้ย เนาะ สาธุ สาธุ ขอ บ่เป๋นหยัง สาธุ อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาก็ขอนำรายก๋านจากศรัทธาไปโดยเวลาเพียงเท่านี้ พร้อมกับซอห้ามน้ำท่วมเนาะ ส่งจิตส่งใจ๋ไปจ้วยปี้น้องตี้ประสบภัยอยู่ต๋อนนี้ หื้อผ่านป๊นวิกฤตไปโดยเร็ว ขอคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้าได้มาห่มเกล้าเกศาปกปักฮักษาศรัทธาสาธุชนคนดีทุกท่านทุกคน ตลอดเถิงปี้น้องตี้ประสบภัยน้ำท่วม ก็ขอหื้อได้ฟื้นได้กลับได้คืน เป๋นปกติโดยเร็วพลันนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง